สวัสดีเจ้า ปะกั๋นแหมแล้วนะเจ้า กับเย้ยเมย์คนเมืองเนาะ คลิปนี้นะเจ้า เย้ยจะมาอู้เถิงเรื่องวันลอยกระทงนะเจ้า เพราะว่าช่วงนี้เป๋นเดือนพฤศจิกายนเนาะ ก็อยู่ในช่วงของวันลอยกระทงนะเจ้า วันลอยกระทงตรงกับวันเพ็ญเดือนยี่ ก็เลยได้จื้อว่ายี่เป็ง โดยทั่วไปแล้วนะเจ้า ประวัติของวันลอยกระทงตี้เฮาฮู้ๆ กั๋น นั่นคือก๋านสมมาคารวะแม่น้ำคงคานะเจ้า โดยก๋านแป๋งกระทงนะเจ้า แต่เมินจะเป๋นกระทงจากต้นกล้วยกับใบตองนะเจ้า แต่มาเดี๋ยวนี้ก็มีกระทงตี้หลากหลายขึ้น บ่ว่าจะเป๋นกระทงจากขนมปัง กระทงจากกรวยไอติม กระทงจากแป้งสาลี มีเยอะแยะมากมายเลยนะเจ้า แต่คนเมืองจะชอบแหมอย่างนึ่งก็คือ ก๋านลอยโคมประทีปนะเจ้า ก๋านลอยโคมขึ้นบนฟ้านะเจ้า ก็เป๋นอีกนึ่งอย่างตี้เปิ้นปฏิบัติและก็เยียะกั๋นมาตั้งแต่สมัยตะเมอะตะเมินเนาะ ในช่วงเทศกาลลอยกระทงจะนี้นะเจ้า ตี้ว่าเปิ้นฮิตกั๋นเยียะกั๋นแหมอย่างนึ่งก็คือก๋านแป๋งบอกไฟ หรือมาทบ ต๋อนน้อยๆ นะเจ้า เย้ยจ๋ำความได้เลยว่าไปแอ่วงานวันลอยกระทงตี้ในตั๋วเมืองนะเจ้า ในเด่นชัย เปิ้นจะมีงานแบบใหญ่มาก แล้วก็จะมีก๋านประกวดนางนพมาศ ประกวดก๋านเยียะบอกไฟ แล้วก็บ้านเรือนก็จะตกแต่งด้วยเตียน ไฟ ถ้วยประทีปนะเจ้า ถ้วยประทีปนี่คือไอ้ถ้วยน้อยๆ แล้วก็มีเตียนอยู่ตังในนะเจ้า เป๋นถ้วยดินเผา ประดับเพื่อความสวยงาม ตี้เข้าใจ๋มาตลอดว่าก๋านลอยกระทงเป๋นก๋านสมมาคารวะแม่น้ำคงคา นั่นก็ถูกแล้วนะเจ้า ต๋ามประวัติตี้เฮาเฮียนกั๋นมาตั้งแต่น้อยๆ แต่เย้ยได้มาอ่านเถิงประวัติของก๋านลอยกระทงของคนล้านนานะเจ้า ก็เลยฮู้ว่าประวัติมันแตกต่างกั๋นไป ตั๋วนี้นะเจ้า อ้างอิงมาจากต๋ำนานโยนกและกาของเจ้าแม่จามเทวี เปิ้นฮ้องลอยกระทงนี่ว่าลอยขโนดนะเจ้า หรือลอยไฟ สมัยก่อนนะเจ้า ตี้ลำปูนเปิ้นมีโรคระบาด หรือโรคฮา หรืออหิวาตกโรคนะเจ้า เป๋นโรคตี้ร้ายแรงมาก ใผเป๋นแล้วก็จะต๋ายเลย คนก็ต๋ายนัก หมู่คนต๋ายก็ต๋าย หมู่คนตี้บ่ต๋ายเปิ้นก็กึ๊ดว่าเยียะจาใดเถิงจะหนีป๊นโรคร้ายนี่นะเจ้า เปิ้นก็เลยปากั๋นอพยพ อพยพไปตี้มอญนะเจ้า อยู่หั้นได้สักหว่างนึ่ง หมู่พม่าก็เข้ามาตี๋ยึดเมืองมอญไปแหม เปิ้นก็เลยปากั๋นอพยพไปอยู่ตี้เมืองหงสาวดี แต่มาเดี่ยวก็คือพม่าเนาะ พระเจ้าหงสาวดีก็เลยยอมหื้อหมู่จาวลำปูน หรือชาวหริภุญชัย ได้อาศัยอยู่ตี้หงสาวดีนะเจ้า เป๋นเวลา 6 ปี๋ แต่พอหลังจากได้ข่าวว่าโรคฮาเบาบางแล้วก็เกือบหายไปหมดแล้ว ส่วนนึ่งเปิ้นก็ปากั๋นปิ๊กกลับมาบ้านนะเจ้า ตี้เมืองลำปูน พอเถิงวันครบรอบตี้เปิ้นได้อพยพกลับมานะเจ้า เปิ้นก็นึกเถิง กึ๊ดเติงหาปี้น้อง ญาติปี้น้องตี้อยู่ตี้หงสาวดี เปิ้นก็เลยกึ๊ดว่าจะเยียะจาใดดี ตี้จะหื้อตังปุ้นน่ะ ฮู้ว่าเปิ้นกึ๊ดเถิง สมัยตะเมินเนาะ โทรศัพท์บ่มีเหมือนมาเดี่ยว ก๋านสื่อสารอะหยังก็ยากลำบาก กว่าจะเดินทางไปเถิงมันต้องใจ๊ระยะเวลา มาเดี่ยวนี้บินข้ามไปหากั๋นก็ได้ละเนาะ เปิ้นก็เลยจัดแต่งดอกไม้ธูปเตียน เครื่องสักการะเนาะ ใส่กระทงแล้วก็ลอยไปตวยแม่น้ำ แหมส่วนนึ่งก็เยียะเป๋นโคม ลอยขึ้นไปบนฟ้า เป๋นก๋านแสดงหื้อหันว่าเปิ้นกึ๊ดเติงหาปี้น้องตี้อยู่ตี้หงสาวดีนะเจ้า ก็เลยเป๋นประเพณีสืบทอดกั๋นมาจ๋นเถิงปัจจุบัน จ๋นเถิงมาเดี่ยวนั่นเองเนาะ อันนี้นะเจ้า ก็ขอขอบคุณข้อมูลจากศูนย์สนเทศภาคเหนือนะเจ้า มหาวิทยาลัยเจียงใหม่เนาะ หนังสือประเพณี 12 เดือนล้านนาไทยนะเจ้า นี่ก็คือนึ่งสาระดีๆ นะเจ้า เกี่ยวกับประเพณีของไทยเฮา ประเพณีตี้สืบทอดกั๋นมา ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งตวยนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้าเจ้า อ้อ อย่าลืมนะเจ้า ฝึกภาษาเหนือบ่ยากนะเจ้า แค่ฟังและหัดอู้หมั่นๆ นะเจ้า เดี๋ยวก็ได้เอง ไปละเจ้า บ๊ายบาย